އެސްފީނާއަކީ ކީރިތި ޤުރުއާނާއި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން ސާބިތުވާ ހަގީގަތެއް. ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ، އެސްފީނާއަކީ މީހެއްގެ ނަޒަރު އެއްޗަކަށް އަމާޒުވާ ހިނދު، އެ މީހާގެ ނަފްސުގައިވާ ނުބައި ނުވަތަ ވިހަ އަސަރު އެ ބަލާލެވުނު އެއްޗަކަށް ފޯރައި، އޭގެ ސަބަބުން ގެއްލުން ލިބުން. މިގޮތުން ހަސަދަވެރިކަމާ އެކު ނުވަތަ އެދުންވެރިކަމާ އެކު ބަލާ ބެލުމެއްގެ ސަބަބުން މީހަކު ބަލިވެ، ނުވަތަ މުދަލަކަށް ވެސް ބޮޑެތި ގެއްލުންތަކެއް ކުރިމަތިވޭ. މީގެ އިތުރުން، އެސްފީނާއަކީ އިންސާނާގެ އިހްތިޔާރުގަ ނުވަތަ އިހްތިޔާރަކާ ނުލާވެސް ޖެހިދާނެ އެއްޗެއް. ބައެއް ފަހަރު އެއްވެސް ނުބައި ނިޔަތެއް ނެތި، ހަމައެކަނި ބަލައިލާ ބެލުމަކުން ނުވަތަ ބުނެލާ ބަހަކުން ވެސް މީގެ ނުރައްކާ ކުރިމަތިވެދާނެ. މިކަމުގެ ދަލީލު ސޫރަތުލް ޤަލަމްގެ 51 ވަނަ އާޔަތުން ފެންނަން އެބައޮތެ. އެ އާޔަތުގައިވާ ބެލުންތަކުން ކަލޭގެފާނު ކައްސުވާލުން، މި ބަސްފުޅުގެ މުރާދަކީ އެސްފީނާ ޖެއްސުން ކަމަށް އިބްނު ޢައްބާސް ރަޟިޔައްލާހު ޢަންހު ފަދަ ތަފްސީރު ޢިލްމުވެރިން ބަޔާން ކުރައްވާ. އެސްފީނާގެ ނުރައްކާތެރިކަން ހާމަކޮށްދެއްވާ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި ބަސްފުޅެއްގެ މާނައިގައިވޭ، އެސްފީނާއަކީ އޮތް އެއްޗެކޭ. ފަހެ، ﷲގެ ޙަޟްރަތުން އެއިން ރައްކާތެރިވުމަށް އެދޭށޭ. އަދިވެސް އެކަލޭގެފާނު އިތުރަށް ޙަދީޘް ކުރެއްވި ބަސްފުޅެއްގެ މާނައިގައިވޭ، މީހާ އުސްފަރުބަދަޔަކަށް އަރާ އެސްފީނާގެ ސަބަބުން ވެއްޓިއްޖައުމަށް ދާންދެން، ﷲގެ އިޒުނަފުޅާއެކު އެސްފީނާ އޭނާގެ ފަހަތުން ދޭ. މިހުރިހާ ދަލީލުތަކަކުން އެނގެނީ އެސްފީނާއަކީ އިންސާނާ ހަލާކުގެ ތެރެއަށް ވައްޓާލާ ފަދަ ނުރައްކާތެރި އެއްޗެއް. އެހެންކަމުން، ކޮންމެ މީހަކުވެސް މިކަމުން ސަލާމަތްވުމަށްޓަކާ ﷲގެ ޙަޟްރަތުން ރައްކާތެރިކަމަށް އެދި ދުޢާކޮށް، ޒިކުރުތަކަށް ރައްކާތެރިވުމަކީ ކޮންމެހެން ބޭނުންތެރި ކަމެއް.